Hi viewers, are you suffering from jaw pain and any jaw stiffness? And while opening the mouth and closing mouth, are you feeling any clicking and popping sound in your jaw? And any headaches and migraines? Like any tinnitus, like ear lo oka sound వస్తుందన్నమాట, రింగింగ్ సౌండ్ లాగా, అది మీరు ఫీల్ అవుతున్నారా? మేబీ ఫేషియల్ పెయిన్స్ అండ్ ఒక సైడ్ తినడానికి చాలా సఫర్ అవుతున్నారా? ఐఎమ్ డాక్టర్ రూపా లావణ్య, కన్సల్టెంట్ ఆస్టియోపత్, కైరోప్రాక్టర్ అండ్ ఫీమేల్ అండ్ మేల్ పెల్విక్ ఫ్లోర్ ఆస్టియోపత్. సో అదేమై ఉంటుందని మీరు ఆలోచిస్తున్నారా? దట్ ఈస్ టీఎంజే అండ్ డిస్ఫంక్షన్. అంటే టెంపో మ్యాండిబులర్ జాయింట్. దిస్ ఇస్ మ్యాండిబుల్ అండ్ దిస్ ఇస్ టెంపోరల్. ఈ రెండు కలిపి ఈ జాయింట్ ఏదైతే దీన్ని టెంపో మ్యాండిబులర్ జాయింట్ అంటారు. ఈ జాయింట్ తాలకు ఆర్థరైటిస్ ఉన్నా, ఈ డిస్క్ దాని ప్లేస్ లో లేకపోయినా, డిస్క్ అనేది కొంచెం మాల్ అలైన్మెంట్ అయినా, ఇంకా పూర్ పోస్చర్ కూడా ఇంపాక్ట్ యువర్ జా. అండ్ ఈవెన్ పెల్విక్ అలైన్మెంట్ లేకపోయినా కూడా దాని ఇంపాక్ట్ మన జా మీదే ఉంటుంది. అండ్ టీత్ అలైన్మెంట్ లేకపోయినా దాని మీద జా. మోర్ స్ట్రెస్ ఎక్కువ ఉన్నా కూడా ఉంటుంది. ఇంకా ఇవి రీజన్స్ కి ఈవెన్ మన క్లినిక్ లో కైరో అండ్ ఫిజియో కాంబినేషన్స్ తో దీనికి కొన్ని టార్గెటెడ్ ట్రీట్మెంట్స్ ఉంటాయి. దానికి రీజన్ మజిల్ ఇన్బ్యాలెన్సెస్ అనమాట. దానికి మయోఫేషియల్ రిలీజ్ అవన్నీ కూడా ఆస్టియోపతి మ్యానిపులేటివ్ టెక్నిక్ తో చేయొచ్చు. సో దీనికి పర్మనెంట్ సొల్యూషన్ అనేది మన దగ్గర ఉంటుంది. సో దీని కనుక ఫేస్ చేస్తూ ఉంటే వెంటనే కన్సల్ట్ అవ్వండి. స్టే ట్యూన్డ్. థ్యాంక్ యూ సో మచ్.